愛个弟兄姊妹們，自家又再見面囉！一同心來思想上帝个話，上帝个話又真又活个，佢愛改變自家兜人，來尊敬佢，來思想，來行出佢个話。這個做隻最有福个人。感謝主，主耶穌大大祝福弟兄姊妹摎𠊎，能夠把主耶穌个福音、主耶穌个愛、主耶穌个話，能夠自家行出，這係恁多人个人生路。感謝主，自家吂聽上帝个話，自家一同心低頭來禱告。親愛天父上帝，𠊎兜个救主耶穌基督，感謝你，又再次弟兄姊妹摎𠊎張麗娜牧師一同心。主耶穌講兩位、三位，自家集中做下，奉主耶穌名，主耶穌就在𠊎兜人中間，主耶穌就聽𠊎兜人个禱告。大大祝福弟兄姊妹們，感謝主，哈利路亞！奉主耶穌基督得勝个名求，阿們。阿們。親愛个弟兄姊妹們，今晡日自家學習上帝个話，哦，又真又活个話，就係講到一個題目，就係願意勇敢，勇敢來擔十字架，勇敢來為主耶穌擔十字架。弟兄姊妹，主耶穌个話語在哪位？在馬太福音16章24節講。馬太福音16章24節。馬太福音16章24節講，過了耶穌對佢个門徒講：「每隻人啊，愛跟隨𠊎个人，佢正當否認自己，擔佢个十字架來跟隨𠊎。」主耶穌講，自家愛跟隨主耶穌个人吼，弟兄姊妹，主耶穌講啊，你愛講，你愛做隻跟隨𠊎个人，跟隨主耶穌个人，做隻基督徒，你願意無？來擔十字架，為主耶穌來擔十字架，弟兄姊妹。恁多人𠊎記得一回，𠊎兜个會友，當佢正信主時，佢个親，佢个阿姐阿哥啊，老弟老妹，攏總，佢阿姆也吂信主，還拜拜吼，還拜神。但是當佢拜了个東西，吼，拿分佢食个時候，佢曉講：「𠊎毋愛，吼，𠊎毋應當撿來食，因為𠊎已經信了耶穌了。」弟兄姊妹，毋係講佢毋尊重佢个愛，毋尊重佢个弟兄姊妹。但係佢知了，佢信了耶穌啊，佢有見證啊，佢有特別个態度。佢這下信了耶穌了，佢毋會把拜了个，吼，來帶來分主耶穌知道，毋合神喜悅个心啊，弟兄姊妹。所以佢講：「𠊎跟隨耶穌了，𠊎願意擔十字架。」十字架意思係願意來受苦。像自家主耶穌已經在十字架，哈，犧牲，流个寶血，分人樣般打，分人般頓，分人个笑，分人樣般吐口水，分人樣般拚，分人樣般釘在頂，十字架頂，到斷氣个時候，為了啥呢？為弟兄姊妹摎𠊎。佢受苦，因為佢代換你摎𠊎啊，應當自家愛來擔十字架。但係主耶穌代換自家來擔。所以自家相信个人，自家个罪曉得到赦免，弟兄姊妹。自家个罪啊，曉得到潔淨，藉著主耶穌个寶血來潔淨，弟兄姊妹。而且自家無犯罪了，自家正曉上天堂，哦，該享受上天堂得救、得冠冕，因為自家恁愛主，愛擔十字架，為隨自家个主耶穌。意思講自家願意受苦，願意雖然分人家會誤會，分人家會罵一樣，會打一樣，𠊎記得自家侍奉主个時候去探訪，探訪厥老阿姆，但係厥倈還吂信主，佢毋歡喜自家帶厥阿姆，佮厥阿姆禱告，佮厥阿姆唱歌，佢知道毋歡喜啊，壓啊，佢撿厥个白手凳啊，佢撿來揮啊去。雖然佢毋敢揮自家，佢揮个角仔去，意思講麼个？意思講你兜愛走吂啊？推著，還得無用掃把來鏟自家吼。但係像有用掃把也自家願意，因為麼个？自家一心來，一心來愛擔十字架，愛為主侍奉，愛擔主耶穌十字架。意思講自家願意啊，分人家出賣，分人家講壞，分人家打一樣。自家願意無，弟兄姊妹？比毋來，比毋來自家个主耶穌，佢最大个痛苦，在十字架頂，為了自家弟兄姊妹，為了你佮𠊎，所以自家个罪得到赦免。好，自家正要上天堂。感謝主，哈利路亞！自家記得有一位上帝僕人喊到保羅，使徒保羅。使徒保羅佢起初个名喊到掃羅，佢乜一隻毋係信耶穌个人，佢專門恅基督徒，佢對哪儕信耶穌个人，佢去打佢，佢敢去殺佢。哪儕信耶穌个人，佢對到對到到，佢來殺死分佢。但係有一日，當上帝主耶穌呼召佢，在大馬色个路時，當主耶穌分佢顯現，說佢：「掃羅，掃羅，你做麼个啊？出賣𠊎啊？」掃羅个真心苦啊，佢目珠也浮忒。佢講：「係哪儕？你係哪儕？」主耶穌講：「𠊎係主耶穌，你所出賣个，你所對𠊎到恁慘，這下𠊎愛你，𠊎愛你，𠊎使用你。」該陣時，掃羅跪下去，佢講：「主耶穌啊！」該陣時佢正悔改，佢正開始信耶穌，弟兄姊妹。你看，一隻恁慘个人，專門殺基督徒个人，專門去對基督徒个人，專門去捉基督徒个人，看見來殺佢、打佢，今晡日主耶穌來捉佢。主耶穌講：「𠊎係上帝啊，主耶穌啊！你對𠊎恁壞个，這下𠊎愛捉你，𠊎愛使用你。」最後自家知，看這个聖經書講，保羅佢願意侍奉主耶穌，佢願意傳揚福音，傳福音，佢侍奉主做見證，做主耶穌个見證。佢帶多多人歸分主耶穌得救，雖然一部分人毋曉得，一部分人會罵佢，會捉佢，但係佢講：「𠊎有主耶穌，𠊎願意受苦，為了𠊎个主耶穌。𠊎勇敢啊，勇敢个心，𠊎敢，雖然你會罵𠊎，雖然你會捉𠊎咯，雖然你會殺𠊎啊，𠊎願意。𠊎交託𠊎个生命，交託分主耶穌。」像司提反一樣，佢乜係傳福音，佢半年或者4年吼。一般毋甘願个人，毋喜歡去傳福音，得著得到死。但係司提反，頭輪，司提反頭輪，佢實在保羅，掃羅，哎呀，佢那邊保羅，佢本人佢願意啊，佢講，上帝啊，你看上帝个榮耀在天堂，上帝主耶穌啊，𠊎个生命，掃羅，今晡日保羅，佢也禱告，上帝主耶穌，佢赦免佢兜人。吼，學習主耶穌在十字架个禱告，仰般人啊？父啊，赦免佢兜人，因為佢兜人所做个，佢兜毋知。你看弟兄姊妹，一樣今晡日自家信了耶穌，可能自家恁多人會威脅你，恁多人會鬧你，恁多人會毋喜歡你，摎會打你一樣，講壞你一樣，出賣你一樣，或者㧒你，這个話所等，㧒你，或者有日會用掃把會鏟个時候，自家知，一切係暫時个，弟兄姊妹，比毋得，比毋來，佮主耶穌个痛苦吼。你看，願意無，弟兄姊妹，自家來擔十字架，擔主耶穌，為主耶穌來擔十字架，意思講麼个？意思講，主耶穌啊，𠊎願意受苦為你，因為𠊎知你先愛𠊎。你在十字架，你有無？你優先為𠊎死在十字架來拯救𠊎，你擔十字架比𠊎好過痛苦。這下分𠊎學習，愛曉來擔這个十字架。意思講，𠊎願意受苦來侍奉你。𠊎願意來受苦，會分人家罵，會分人家打个時候，會分人家出賣，會分人家講壞你个名都好。𠊎願意，𠊎一心一意愛主，愛到底，弟兄姊妹。𠊎正喊到自家愛擔主耶穌个十字架吼，意思講自家愛傳揚主耶穌个福音，自家愛把軟弱愛變堅強起來，自家愛把上帝个天國吼，普天下，攏總願意相信，這个口裡承認主耶穌係這个救主，心裡相信，口裡承認，佢就得救了。愛無，弟兄姊妹們，行，自家一同心，知得上帝个神蹟還有存在，佢大大使用你佮𠊎，佢也愛弟兄姊妹，愛到底，愛到主耶穌再來。好，有三个題目，三个問答自家來思想吼。第一个問答就係，係麼个意思擔十字架，弟兄姊妹，你知嗎？頭先牧師，張麗娜牧師解釋了，係麼个意思擔十字架？對弟兄姊妹來回答。啊，第二个問題，仰般一个態度啊，來擔這个十字架？這个態度啊，仰般來擔？係毋係用熱心？係毋係用不安个心？反倒轉，係毋係用自家順服个心、願意个心、快樂个心？第三个問題，係麼个決定你曉勇敢啊，曉敢敢啊，來為主耶穌擔十字架？有無？有麼个決定？你願意，你講主耶穌聽，吼？你个願意，你个心一心一意，你講主耶穌啊，𠊎願意為你擔十字架。哈利路亞，感謝主，上帝大大祝福弟兄姊妹們，奉耶穌名求，阿們。𠊎自家个時候來，自家祝福，接受上帝祝福。願上帝个慈愛，願主耶穌个恩惠，願聖靈个感動與交通，常與弟兄姊妹們同在，從今時直到主耶穌再來，直到永永遠遠。奉主耶穌基督得勝个名求，阿。